여기는 제가 밭은 있는데 밭이 다 묵혀서 가까운 도로변에 채소를 심고 멀칭을 하지 않은 상태에서 재배를 하고 있는 자연주의 고추입니다. 지금까지 약은 한 번도 안 쳤는데, 원래는 비닐 멀칭을 하려고 했는데 바람이 세다 보니까 계속 벗겨져서 그대로 둔 상태로 고추를 심어 놓았습니다. 오늘은 지금 장마 기간이어가지고 풀과의 전쟁을 치르고 있는 고추를 소개합니다. 가끔 제초 작업을 하고 있는데 비가 오다 보니까 고추하고 풀하고 같이 자라고 있습니다. 제가 오늘 7월 16일 월요일 아침인데 여기는 아직 비가 소나기가 오락가락 하고 있습니다. 아직 장마가 끝나려면 10일 정도 있어야 되는데 걱정됩니다. 군데군데 제초 작업을 해 놓았지만 비가 오니까 풀이 더 빨리 자라고 있습니다. 하지만 풀과 전쟁하고 있는 고추 상태를 보면 아주 잘 자라고 있습니다. 이것은 꽈리 고추고요. 풀과 같이 자라다 보니까 꽈리가 엄청나게 열렸습니다. 꽈리 고추고 어마어마하게 열리고 있습니다. 여기는 청양고추입니다. 청양고추인데 청양고추는 당초에 물을 공급할 수 없어서 놔뒀더니 자라지는 않고 열매만 열다가 벌써 붉게 물들었습니다. 잘 자란 곳은 청양고추도 이렇게 풀 속에서 엄청나게 열렸습니다. 여기는 바지인데 풀은 잘 자라지만 바지는 자라지 몰아버리셔서 어느 정도 크게 되면 이것도 많이 열릴 것 같습니다. 처음에 이렇게 멀칭을 하긴 했었는데 바람이 한번 불면 멀칭이 벗겨지고 해서 이것만 그래도 멀칭 상태가 양호한 상태입니다. 이쪽에서는 멀칭을 못하고 그대로 키워진 상태입니다. 멀칭을 안 한 곳이
어제 한 것보다는 고추가 더 잘 자랐습니다. 지주대는 어제부터 지금 설치를 하고 있는데 그냥 놔두려고 했는데 고추가 이렇게 많이 올리다 보니까 다 넘어져가지고 일단 지주대를 설치를 하고 있습니다. 지주대를 설치하는 것은 이런 식으로 누워 있습니다. 이렇게 해서 한번 멀칭을 지금은 설치 안 하고 고추가 누워 있습니다. 어제 이곳은 지주대를 설치한 것이고 풀과 풀이 더 크게 자랐습니다. 그 속에서도 고추는 변 없이 엄청나게 열매를 맺고 있습니다. 이 고추는 약간 매운맛. 풀과 같이 자라고 있습니다. 풀과 고추가 같이 자라고 있습니다. 신농풀이 뻗어가지고 기회가 되었지.
많이 열렸습니다. 가지하고 풀하고 같이 자라고 있습니다. 주로 풀과 전쟁을 하면서 엄청나게 열렸습니다. 그 영양분을 다 쇠가 보니까 그래도 저는 잘 살고 있습니다. 여기에는 지금 고추 사이에 쌍두루 모종을 심어 놓았습니다. 쌍두루 모종도 잘 자라고 있습니다.
빨리 자라기 때문에